앞으로 가. 앞으로. 조류가 이렇게 흘러가기 때문에 가만히 가도 떠밀러 간다고. 슬로우스 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 쭉 뻗어가지고 쎄게 조금 돌아가게 더 쎄게 조금씩 돌아가게 더 쎄게 넓게 돌려 넓게 원을 넓게 돌리라고 길게 잘봤어 가슴이 넓게 돌려 넓게 돌려 넓게 돌려 넓게 돌려 넓게 돌려 셀은 날아노 이어서 uninter armor 조립 다음 영상에서 만나요.